ำบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำ ขออนุญาตแป๊บนึ่ง ขออนุญาตแป๊บนึ่ง สัญญาณมีปัญหาเน่อ ญาติโยมตี้ติดต๋ามฮับฟังอยู่ ต๋อนนี้ขออนุญาตแป๊บนึ่ง นี้ลูกสาวเนาะ ก่ำลังเกาะสัญญาณหื้อตังไลฟ์สดเนาะ ขอเช็คเสียงกำเน่อ เช็คเสียงจากตังไลฟ์สดว่าเป๋นอย่างใด ทดสอบ สอง สาม เอาละ เรียบร้อย ได้แล้ว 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 ลูกพี่ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจาก วัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง เมตตาสถานที่ตั้งของสถานีและทีมงาน สถานีวิทยุซึ่งประกอบไปด้วยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ฝ่ายรายการ เจ้าหน้าที่สถานี น้องแอม ดอกเตอร์แอม พัชริยา ฟองจันตา และน้องนัท สถาพร สุธาคำ เป๋นฝ่ายเทคนิคของสถานีวิทยุ ทั้งหมดนั้นเป๋นจิตอาสาตี้เข้ามาบริหาร เข้ามาทำงานตางสถานีวิทยุเพื่อประโยชน์ในก๋านพัฒนาเรื่องก๋านศึกษา ในก๋านส่งเสริมก๋านเผยแผ่พระพุทธศาสนา ตลอดเถิงเพื่อจะหื้อศรัทธาญาติโยมแฟนรายก๋านได้ฟังสาระ สิ่งอันเป๋นประโยชน์ข่าวสารก๋านบ้านก๋านเมืองต่างๆ ผ่านตางสถานีของเฮาตี้ออกอากาศตั้งแต่เจ๊าตรู่ เวลาตี 3 ไปจ๋นฮอด 22 นาฬิกา 4 ทุ่ม ทุกวัน ศรัทธาญาติโยม ก็วันนี้วันพุธนะ วันนี้วันพุธตี้ 5 นะ เดือนกุมภา ศักราชพระพุทธาได้ 2566 รบ 18 พระวัสสา ศรัทธาญาติโยมตังหลาย วันนี้จริงๆ แล้วก็จะเป๋นวันตี้ครูบาอาจ๋ารย์ ท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี จะต้องเข้ารายก๋าน แต่ว่าวันนี้เป๋นวันพระ ทุกวันพระ ท่านอาจ๋ารย์จะต้องปาศรัทธาญาติโยมเนาะ ศรัทธาของวัดบรรพต เข้าปฏิบัติธรรม ทำวัตรสวดมนต์ทุกวันพระ วันนี้ก็เช่นเดียวกั๋น ท่านอาจ๋ารย์ก็ต้องปฏิบัติหน้าตี้ปาศรัทธาญาติโยมทำวัตรในวันพระนี้ตี้ศาลาใหญ่ ศาลาปฏิบัติธรรมของวัดบรรพตสถิตเนาะ ก็ได้มอบหมายหื้อช่วงชั่วโมงแรก 18 นาฬิกาถึง 19 นาฬิกา ท่านอาจ๋ารย์เสน่ห์ กาหลง พระอธิการเสวต ปัญญาวชิโร วัดบ้านกิ่ว ได้เข้ารายก๋านแตนไปแล้วเนาะ ชั่วโมงตี้สองก็เป๋นธุระ เป๋นภาระตี้อาตมาได้รับมอบหมายจากครูบาอาจ๋ารย์ปฏิบัติหน้าตี้แตนเนาะ เอาละ ศรัทธาปบปะกั๋นก็จะปาศรัทธาไหว้พระสวดมนต์ต๋ามปกติตี้ปฏิบัติทุกวันมาเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยมต้านสาธุชนคนดีตังหลาย ไหว้พระสวดมนต์ทำวัตรตวยกั๋นเรียบร้อย ลำดับต่อไปก็จะได้อุจจาสนทนาธรรมนะ กับศรัทธาญาติโยม ช่วงนี้นะ เป๋นช่วงตี้ตังคณะสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง คณะสงฆ์จังหวัดลำปาง มีงานตี้เกี่ยวข้อง มีงานตี้จะร่วมกับวิทยาลัยสงฆ์นครลำปาง ทำกั๋นก็คืองานตั้งธรรมหลวง และอีกงานนึ่งก็เป๋นงานของคณะสงฆ์จังหวัดลำปาง ตี้จะจัดงานสนองคุณพระเดชพระคุณหลวงปู่พระราชจินดานายก ซึ่งได้ถึงแก่ก๋านมรณภาพไปเมื่อวันตี้ 5 กุมภาพันธ์ 2567 วันนี้ครบรอบวันตี้หลวงปู่ได้ละสังขารมรณภาพไป 1 ปี๋เต็ม ศรัทธาญาติโยม อาตมาภาพก็ได้ไปตี้วัดพระเจดีย์ซาวหลัง ไปเตรียมก๋านเตรียมงาน จ้วยงานครูบาอาจ๋ารย์ เตรียมสถานตี้หลายอย่างหลายประก๋านหลายด้านหลายปายเนาะ ก็มีงานตี้จะต้องจ้วยเหลือกั๋นนักหนาอยู่ ศรัทธา มีเวลาแหม 3-4 วัน ตี้จะเถิงวันเจิญสรีระสังขารของหลวงปู่ ขึ้นสู่ปราสาทเมรุ ออกเมรุหรือว่าเมรุชั่วคราว ตี้ตั้งขึ้นตี้หน้าวัดพระเจดีย์ซาวหลัง ลานกิจกรรมหน้าวัดพระเจดีย์ซาวหลัง พระอารามหลวง ศรัทธา ก็ละเท่าตี้ได้ไปหันหน้างานก็ โอ้ เนาะ ถ้าใผอยากจะฮ่วมบุญฮอมบุญ มีบ่ามีแฮง บ่มีปัจจัย บ่มีสตางค์ สามารถไปจ้วยกั๋นได้หลายอย่างหลายประก๋านเนาะ มีก๋านจ้วยกั๋นทาสีเนาะ บริเวณรอบวัดรอบวา ตี้วัดพระเจดีย์ซาวหลัง โดยท่านอาจ๋ารย์พระครูสาธรนะ ครูบาเจ้าสมภารเจ้าอาวาสวัดบ้าน วัดต้นมื่น เจ้าคณะตำบลพิชัยเขต 1 ได้เมตต๋ามาอุปถัมภ์ดูแลเป๋นเรื่องของสถานตี้ก๋านตกแต่งต่างๆ ท่านอาจ๋ารย์ก็ปาศิษยานุศิษย์ ตึงฆราวาสญาติโยม แล้วก็พระสงฆ์องค์สังฆเจ้าในพื้นตี้ตำบลพิชัย ได้มาจ้วยกั๋นนะ ปัดกวาด แล้วก็ทาสีนะ ทำสีป้าย ทำสี หลายอย่างอยู่ ศรัทธาญาติโยม โอ้ ไปปะใส่โยมคนนึ่ง โยมผู้หญิงคนนึ่ง บ่ฮู้จักจื้อเปิ้น หันเปิ้นทาสีอยู่ก็ โอ้ เป๋นสุภาพสตรีสวยงาม เออ มาทาสีเหมือนกับสุภาพบุรุษ ก็ถามว่า เออ มาจ้วยเปิ้นกาโยม เอ้ยนะ เจ้าอาจ๋ารย์ว่า อาจ๋ารย์ตี้ฮู้จัก ท่านอาจ๋ารย์พระครูสาธรก็บอกว่า โยมน้องคนนี้นั้น มาจ้วยทาสีเมินแล้วนะ หลายวันแล้วท่านมหา แล้วก็ซื้อสีคนเดียวอะ เปิ้นก็บอกว่าสีเขียวตี้ทาพญานาคนี่ แล้วก็สีขาวสีทองอย่างต่างๆ นี่ตี้ทาตรงนั้นตรงนี้น่ะ หนูเป๋นคนซื้อมา หนูเป๋นคนเอามาทาว่ะ ทาสีอยู่นี่เป๋นเวลาประมาณเดือน 2 เดือนแล้วว่ะ อัน โอ้ ไปหันคนตี้เอาบุญอย่างนี้ก็เกิดความฮู้สึกว่า โอ้ เฮาเป๋นลูกเป๋นหลานยังบ่มีโอกาสไปสนองคุณหลวงปู่เถิงขนาดนี้ มัวแต่ไปทำงานอื่นอยู่ติ๊กๆ นะ คนนี้เปิ้นเข้าใจ๋เอาบุญศรัทธา บ่ต้องมีใผไปใจ๊ไปไหว้วานเปิ้น เปิ้นมาเยียะด้วยความเต๋มใจ๋ ต๋อนก่อนนั้นตี้ไปตี้วัดพระเจดีย์ซาวหลัง สีของพญานาคนั้น บ่ได้เป๋นแบบนั้น ศรัทธา มันหม่น มันหมอง มันเปื้อน มันนี้เนาะ มันเมินแล้วตี้เปิ้นทำสี คนนี้ไปทำ ต๋อนนี้เป๋นสีเขียว ใสเปล่งปลั่ง ศรัทธา หันแล้วน่าชื่นชม คนจิตอาสา ปอจะกลับละต๋อนแลงนี่ ศรัทธา เดิน ก็เข้าไปผ่ออันตังครูบาบุญปิง ครูบาบุญปิง สมภารเจ้าอาวาสวัดอุทุมพร เปิ้นได้ไป พระเจ้าอุทุมพร เปิ้นได้ไปตั้งโรงทานเนาะ เอาป้ายโรงทานไปติดตั้ง ไปผ่อสถานตี้ ก็ได้ไปอู้ไปจ๋า ไปคารวะครูบาอาจ๋ารย์เปิ้น เปิ้น ระหว่างตี้เดินทางเข้าไปหาต้านครูบาบุญปิงนั้น ก็ไปปะโยมคนนึ่ง เอาแปงตองเหีย ศรัทธา ขัดตี้อันบริเวณรางระบายน้ำรอบพระเจดีย์ เจดีย์ ลานเจดีย์ซาวนั้น ศรัทธา ขัดร่องน้ำนั้นนะ ขัดอันบริเวณตี้มันเป๋นตะไคร่น้ำ เป๋นขี้ไคลคู่ ขี้ไคลคู่สีดำๆ เนาะ พอมันแห้ง มันเปื้อน มันสกปรก เป๋นสีดำๆ แกก็ขัด ขัด ขัด เอาน้ำล้าง ขัด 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 เอาน้ำล้างสะอาด สะอาด โอ้ ก็ถามว่าโยม อันเปิ้นจ้างมาเยียะกา บ่ใจ้ครับ ว่า ผมหันว่ามันเปื้อน มันสกปรก ตี้อื่นงามหมดแล้ว ตั๊ดนี่บ่งาม ผมไปเลยซื้อแปงตองมา ถังน้ำมา ก๊อกมา ก็เอามาล้างครับอาจ๋ารย์ ว่า ศรัทธา คนเข้าใจ๋เอาบุญเปิ้นก็เซาะครับได้นะเนาะ โอ้ ก็ชื่นชม ก็ว่า โอ้ อนุโมทนาบุญกับโยมเนาะ โดยบุญนี้ขอหื้อโยมนี้ปราศจากพยาธิอาพาธ สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัยตวยเนาะ บุญบารมีธรรมหลวงปู่จงปกปักฮักษาโยมเนาะ เจริญก้าวหน้าไปติ๊กๆ เต๊อะโยมเหยเนาะ น่ะ ศรัทธา เนี่ย คนตี้เปิ้นเข้าใจ๋เอาบุญน่ะ ไปหันแล้วก็เกิดภาพประทับใจ๋ อย่างต้านพระครูสาธรนี่เปิ้นก็จริงๆ แล้วบ่ได้มี เรียกว่าบ่ได้มีกำสั่งแต่งตั้งนะ ว่าจะต้องมาดูแลฝ่ายสถานตี้อะหยังต่างๆ แต่เปิ้นอาสาเข้ามา วันก่อนในตี้ประชุมเปิ้นก็บอกว่า เดี๋ยวผมจะปาพระภิกษุสามเณรตี้วัดผม ศรัทธาญาติโยมมาทาสี มาทาสี มาทำความสะอาดตรงนั้นตรงนี้หื้อเนาะครับ ว่า ตี้ประชุมก็ได้อนุโมทนาเปิ้น จัดก๋านเองหมดเลยศรัทธา เอาอุปกรณ์ทำความสะอาด อุปกรณ์ทาสีจัดหามาเอง แม้กระทั่งสี สีตี้จะเอามาโทมาทาตรงนั้นตรงนี้ เก็บป้าย ป้ายตี้มันหม่นหมองไปแล้วทำความสะอาดใหม่หมดศรัทธา ทาสีทอง ทาสีขาว ทาสีแดงตี้มันเป๋นป้ายเดิมเนี่ย หื้อดูเปล่งสะอาดเปล่งใส แน่ นั่นพระครูสาธร ซึ่งอยู่วัดต้นเมินนี่ก็เป๋นครูบาอาจ๋ารย์ของอาตมาอีกรูปนึ่ง ตี้คบหากั๋นมาตั้งแต่อาตมาเป๋นสามเณรเมื่อครั้งก่อน ต้านอาจ๋ารย์เป๋นตุ๊เจ้าแล้ว อาตมาเป๋นสามเณรอยู่ ต้านอาจ๋ารย์สอนอยู่ตี้สำนักเรียนวัดสวนดอกนะ สอนวิชาเรียงความแก้กระทู้ธรรม ตี้วัดสวนดอก สอนวิชาพุทธประวัติตวย นักธรรมชั้นตรี อาตมาก็ได้เฮียนตวยเปิ้นอยู่ ก็คบหากั๋นศรัทธาญาติโยมตั้งแต่นั้นมาจ๋นเถิงปัจจุบันนี้ ก็เป๋นปี้เป๋นน้องกั๋นนะ มักจะถ้าอยู่เป๋นส่วนตั๋วก็จะฮ้องเปิ้นว่าปี้ใหญ่ แต่ถ้าคนหลายๆ ก็ต้านพระครูนะ ฮ้องต๋ามยศต๋ามฐานะของเปิ้น ต้านพระครู ครูบาอาจ๋ารย์เนาะ แต่ว่าถ้าอยู่กั๋นสองต่อสอง เกยตั๋วก็ฮ้องปี้ใหญ่ ก็ฮ้องปี้ใหญ่นะ เกยฮ้องอย่างอั้นมาตั้งแต่บวชเมื่อครั้งก่อนแล้วศรัทธา ต้านอาจ๋ารย์ก็เป๋นผู้ตี้มีจิตอาสา มีความเสียสละ ปาภิกษุสงฆ์องค์สามเณรเจ้ามาจ้วยก๋านจ้วยงาน ก็พอดีได้นั่งอู้นั่งจ๋า เปิ้นก็เล่าความว่าบ่าก่อนอยู่ตี้วัดดำรงธรรม หลวงปู่พระราชจินดานายกต๋อนนั้นเป๋นเจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดต้นเมินบ่มี หลวงป้อในฐานะตี้ดูแลพื้นที่ ก็ได้ไปหา ไปขอว่าต้านมหา ไปอยู่วัดต้นเมินหื้อหลวงป้อกำเต๊อะ มันมีใผไปอยู่วะ ต้านอาจ๋ารย์ก็ว่า โอ้ หลวงป้อตุ๊เจ้าวัดเจดีย์ซาวปะเลอะปะเต๋อหยัง หลวงป้อยังบ่ส่งไป หลวงป้อก็ว่าผ่อแล้ว มันบ่มีใผตี้พอจะมีแฮง ตี้พอจะมีวิสัยทัศน์ พอจะมีความอดทนจะไปอยู่ตี้หั้นได้ เพราะตี้หั้นนี่ ถ้าตุ๊เจ้าบ่ค่อยเต้าใดนี่ ศรัทธาเปิ้นบ่ดูแลนะ ว่าอั้นเนาะ บางทีก็คือปฏิบัติบ่ดีบ่ชอบเต้าใดนี่ ศรัทธาบ่เล่นตวยเลย ก็อยู่ยาก แต่ว่า โอ้ พอท่านอาจ๋ารย์ได้ยินอย่างนั้น โอ้ หลวงป้อ ผมซ้ำฮ้ายก่า ผมบ่เกยเป๋นอย่างอั้นมาก่อน ผมบ่ไหวก่า หลวงป้อ หลวงป้อก็ว่า ข้าผ่อแล้ว ท่านนี่สามารถจะอยู่ได้ ท่านสามารถจะไปพัฒนาตี้หั้นได้นะ แกก็เอาเรื่องนี้มาปรึกษากับหลวงป้อตี้วัดน้ำล้อม หลวงป้อวัดน้ำล้อมก็หื้อกำลังใจ๋จัดดี จะไปไปนะวะ โอ้ อยู่วัดในเวียงแล้วจะไปอยู่ตังรอบนอกอะหยังตังปู๊นนี่ลำบากนะ อาหารก๋านกิ๋นบิณฑบาตก็ลำบากนะ มันบ่เหมือนอยู่ในเวียงนะ ว่าอั้น หื้อกำลังใจ๋จัดดี แต่ท่านอาจ๋ารย์เป๋นคนตี้บ่ได้กั๋วความลำบาก เพราะว่าท่านได้ฮับปากหลวงป้อวัดเจดีย์ซาวแล้วเนาะ ก็เลยบอกว่า ผมก็จะลองไปอยู่สักพักก่อนหลวงป้อ ถ้ามันไหวอย่างใดก็ปิ๊กมา ก็บ่เป๋นหยังก้าอี้ล่ะ เพราะผมฮับปากหลวงป้อวัดเจดีย์ซาวไว้แล้วว่า ต๋อนตี้ฮับปากก็ได้บอกหื้อหลวงปู่พระราชจินดานายกว่า หลวงปู่ หลวงป้อ หลวงป้อจะไปทิ้งผมนะ หลวงป้อต้องไปจ้วยผมนะ ถ้ามีปัญหาหลวงป้อจะต้องไปจ้วยผมดูแล จ้วยผมแก้ไขนะ ว่าอั้น อาจ๋ารย์ก็เลยไปอยู่ตี้หั้น โอ้ เอาไปเอามาวอบแวบ 20 กว่าปี๋ เกือบจะ 30 ปี๋แล้วศรัทธา แล้วก็วัดต้นมื่นนั้นมีก๋านพัฒนาอย่างก้าวกระโดด วิหารหลวงของเปิ้นงดงามศรัทธา ไปผ่อเต๊อะ ติดแก้วติดคำ ทำสีงามศรัทธา งามตึงตังในตึงตังนอก บางเตื้อเฮาไปหันตังนอกงาม ตังในบ่งาม บางตี้เฮาไปหันตังในงาม ตังนอกบ่งาม แต่วัดต้นมื่นนี่ไปผ่อเต๊อะศรัทธา วิหารของเปิ้นนี่งามตึงตังในตังนอก ไล่จากหลังคาลงมา มาจ๋นเถิงฐานราก ไปผ่อเนาะ แบบเบ้าตี้เปิ้นเอามาเป๋นแบบเอามาทำนั้น งดงามได้สัดส่วนนะ ท่านอาจ๋ารย์ทำก้าวิหารหลังนั้นใจ๊เวลา 8 ปี๋ สร้างบารมีมา วิหารเอย หอระฆังเอย อาคารศาลาบำเพ็ญบุญ กุฏิต้อนฮับ กุฏิสำนักงานศรัทธา ตลอดเถิงศาลาปฏิบัติธรรม บ่าเดี่ยวนี้ถ้าใผไปเมื่อ 20 กว่าปี๋ก่อน ก่อนตี้ท่านอาจ๋ารย์จะไปเป๋นสมภารเจ้าอาวาส ก็คงเกย ใผเกยหันก็จะฮู้ว่าไปบ่าเดี่ยวนี้ โอ้ เหมือนกับวัดตี้อยู่ในกรุงเทพฯ กรุงไทยวัดนึ่งก็แล้วกั๋นศรัทธา พัฒนาเป๋นรมณียสถานแก่พระอาคันตุกะตังหลายตี้มาปฏิบัติธรรม ศรัทธาญาติโยมตี้ไปปฏิบัติธรรมตี้หั้น นักศึกษาของมหาวิทยาลัยราชมงคลล้านนาก็ไปใจ๊สถานตี้แห่งนั้นในก๋านทำกิจกรรมปฏิบัติธรรมศรัทธา แล้วต่อมาหลวงป้อท่านอาจ๋ารย์พระมหาชัยพงศ์ก็ได้ฮับพระราชทานสัญญาบัตรพัดยศเป๋นตี้พระครูนะศรัทธา เป๋นพระครูสาธรนะ ตังป๋ายนี้อะหยังบ่ฮู้ จ๋ำบ่ได้เหมือนกั๋น ท่านพระครูสาธร ก็ฮ้องแต่ท่านพระครูสาธรนั่นน่ะ ครูบาสาธร หรือว่าเดิมเปิ้นจื้อท่านอาจ๋ารย์พระมหาชัยพงศ์ อภโย อันนี้ก็มีจิตอาสาไปจ้วยก๋านจ้วยงานสนองงานหลวงปู่ ท่านบอกว่ามาทำเป๋นอาจาริยบูชา กึ๊ดเถิงบุญคุณของหลวงปู่ กึ๊ดเถิงวิสัยทัศน์ตี้หลวงปู่ได้มีต่อท่าน ทำหื้อท่านได้ไปอยู่ตี้วัดแห่งนั้น ทำหื้อท่านไปได้สร้างปุญญาบารมี ถ้าอยู่ตังในห้วนในเวียงก็คงบ่ได้ไปสร้างบารมีแบบนั้น ท่านบอก นี่ก็คือคนตี้เปิ้นมองโลกในแง่ดีเนาะศรัทธา ปัจจุบันนี้วัดต้นมื่น ศรัทธาปี้น้องบ้านต้นมื่นก็ถือว่าเป๋นศรัทธาตี้เหนียวแน่น มีจิตศรัทธาตี้มั่นคงต่อพระพุทธศาสนา จากก๋านตี้ท่านอาจ๋ารย์เปิ้นไปนำกิ๋นนำตานอยู่นั่นเอง วันนี้ตี้วัดเจดีย์ซาวก็มีก๋านติดตั้งเมรุชั่วคราวเนาะ ตี้หน้าลานกิจกรรมหน้าวัดศรัทธา ก็ได้ไปผ่อเปิ้นประกอบ โอ้ ศาลาตี้ทำนี่ก็เป๋นศาลาตี้มีฝีมือแต๊ศรัทธา มาต้องดอก มาทำดอกทำรวงต่างๆ ประกอบซุ้มปราสาทต่างๆ ปราสาท เจ็ดจั๊น งามงดงามศรัทธา เป๋นปราสาททรงล้านนาตางเหนือของเฮา ซึ่งก็มีศาลาตี้เปิ้นฮับผิดชอบไปทำ ก็มีเจ้าภาพตี้ฮับเป๋นเจ้าภาพอยู่ ก็หลายสตางค์อยู่ วันนี้เปิ้นยกขึ้นติดตั้งประกอบหันแล้วก็นึกเถิงหลวงปู่เนาะ หลวงปู่เปิ้นเป๋นคนบ่สูง เข้าแป๋งปราสาทสูงศรัทธา แก้แค้นเนาะ หลวงปู่ตั๋วต่ำ ตั๋วบ่สูงเต้าใด เขาเลยแป๋งปราสาทหื้อสูง จาติหน้าหลวงปู่จะได้ ถ้าเกิดมา ถ้าบ่ไปสู่นิพพาน ถ้าเกิดมาก็จะได้เป๋นคนสูงเนาะ อันนี้ก็คือสิ่งตี้ไปฮู้ไปหันในวันนี้ ศรัทธาหันพระสงฆ์องค์สังฆเจ้า ศรัทธาญาติโยม ลูกศิษย์ลูกหาของหลวงปู่พระราชจินดานายก หลายคนเปิ้นได้แก๊ปกลับมาแวะเวียนมาเยี่ยมมายาม มาดูงานนะ บางพ่องเดินทางมาจากนนทบุรี ท่าน ผอ.เรืองศักดิ์นะ มโนมูล ผอ.เรืองศักดิ์ มโนมูล อดีตสามเณรจวนนะ สามเณรจวนนี่เป๋นลูกศิษย์ของอาตมาภาพ ต๋อนตี้อาตมาภาพสอนไวยากรณ์อยู่ตี้วัดพระเจดีย์เสาหลัง โอ้ เปิ้นจบเปรียญธรรมสามประโยคไปแล้วนะศรัทธา แล้วก็ไปเฮียนต่อวิทยาลัยสงฆ์ จบปริญญาตรีรัฐศาสตร์นะ แล้วก็ไปอยู่ตี้กรุงเทพฯนะ อยู่กรุงเทพฯนี่เป๋นเลขาของเจ้าคณะเขตดอนเมืองนะ ต่อมาก็ได้ไปสอบเป๋นครูติด สอบเป๋นครูติด เอาไปเอามา สอบไปสอบมา สอบรอง ผอ. สุดท้ายก็สอบเป๋น ผอ. ก็ติดได้เป๋นผู้อำนวยก๋าน อยู่ตี้โรงเรียนตี้นนทบุรี กรุงเทพมหานคร นักเรียนมีเยอะก่อ ผอ. โอ้ ปันกว่าคนครับอาจ๋ารย์ว่า แสดงว่าโรงเรียนใหญ่เหมือนกั๋น มีรองผู้อำนวยก๋านเถิงสองคน อันนี้ก็ได้พบปะลูกศิษย์ลูกหาตวยวันนี้นะ ตี้วัดพระเจดีย์เสาหลัง แล้วก็ไปหัน โอ้ เปิ้นขึ้นป้ายประกาศว่า ญาติโยมพุทธศาสนิกชนใผจะร่วมบุญตวยกั๋น เป๋นเจ้าภาพสังเค็ด เป๋นเจ้าภาพสังเค็ด สังเค็ดก็คือสังเนาะศรัทธา สังตี้จะถวายครูบาอาจ๋ารย์นั่นศรัทธา มีสังเค็ดชุดใหญ่ เครื่องสังเค็ดชุดใหญ่ สังฆทานชุดใหญ่จ๋ำนวน 100 ชุด วันนี้ก็ได้ไปหันกับต๋า ชุดละ 10,000 บาทศรัทธา เป๋นปราสาทเฟื่องตี้งามศรัทธา สำหรับตี้เปิ้นเอาพระพุทธรูปประดิษฐานไว้ หรือว่าเอาพระบรมสารีริกธาตุ สารีริกธาตุของพระอรหันตเจ้าประดิษฐานไว้ งดงามศรัทธา โอ้ เฮาว่า โอ้ เปิ้นเอาแต๊เอาว่าเนาะ กู้เตื้อนี้บ่ได้ยินว่าเปิ้นเอาสังฆทานชุดใหญ่อย่างนี้ พอไปหันแล้วก็เกิดปีติศรัทธา ก็เลยว่า โอ้ ใค่ฮ่วมผ่อเช็คเปิ้นว่าต๋อนนี้ได้กี่ชุดแล้วนะ เปิ้นก็แจ้งบอกว่า พระเดชพระคุณหลวงปู่พระพรหม หลวงปู่เจ้าคุณตี้อันวัดจองคำ ได้เมตต๋าเป๋นเจ้าภาพไป 50 ชุดศรัทธา 50 ชุด ชุดละ 10,000 ศรัทธา เป๋นเงินอยู่ 500,000 บาทหลวงปู่ แล้วก็มีศรัทธาญาติโยมเป๋นเจ้าภาพคนละชุดสองชุด คนละชุดสองชุด บ่าเดี่ยวนี้ได้ไปแล้ว 20 ชุดว่ะ ตี้เปิ้นจะเป๋นเจ้าภาพจ้วย แล้วก็ขาดแหม 30 ชุด นี่ยังบ่มีเจ้าภาพเตื้อ ก็เก็บเล็กผสมน้อยไป บางคนบางทีศรัทธาญาติโยมฮอมร้อยฮอมปันก็เอามาสมทบในส่วนนี้ โอ้ ก็เลยบอกว่าเหลือตึง 30 ชุด มิฉะนั้นผมก็เอาชุดนึ่งก็แล้วกั๋นเนาะ บ่มีตังค์นักตังค์หลายอย่างเปิ้น ถ้ามีนักก็ฮ้าวสัก 50 ชุดอย่างหลวงปู่นั้นเนาะ หลวงปู่วัดจองคำนั้นน่ะ ต้านเจ้าคุณหลวงปู่ แต่ว่าบ่มีนักเต้าใดก็เลยเป๋นเจ้าภาพหื้อเปิ้นนึ่งชุด แต่ว่านึ่งชุดนี้ก็หารเกิ่ง หารเกิ่งกับน้องสาวคุณครูชัดวลี คุณครูสุริวัฒน์ คุณครูชัดวลี บุญศิริเกียรติจากนครพนม ก็บอกว่าโยมน้องครู ปั๋นกั๋นคนเกิ่งเนาะ ปั๋นบุญกั๋น ตุ๊ปี้ 5,000 ตั๋ว 5,000 โยมน้องก็งอกหัวก็เลยเอาหื้อเปิ้นชุดนึ่งศรัทธา ศรัทธาญาติโยมใผจะร่วมบริจาคเนาะ ถ้าจะเอาสังเค็ดชุดใหญ่ตี้เป๋นปราสาทเฟื่องนะ อยากหันมันงามบ่งามอย่างใดก็ไปผ่อเอาตี้วัดพระเจดีย์ซาวหลัง แต่ถ้าใผมีไลน์ของอาตมาก็มาถามในไลน์ก็ได้เนาะ ชุดละ 10,000 บาท จะรวมกั๋นก็ได้ หรือว่า โอ้ ใค่ได้ชุดเนี้ย แต่ว่าอี่แม่บ่มีนักนะต้านอาจ๋ารย์ ฮอม 100 200 10 20 ได้ก็ได้นะ เฮาก็จะเอาไปเปาะ เปาะ เปาะ เปาะกั๋น มันก็ได้อะศรัทธา ถ้าสัก 10 คน 20 คนเนี่ย ดีบ่ดีก็เถิงเหมือนกั๋นนะ แล้วชุดไทยทานชุดเล็กนะ มีอยู่ 160 ชุด อันนี้นี่ยังแควนน้อย ชุดละ 1,000 บาท ตะกี้ 10,000 อันนี้ชุดเล็กนะศรัทธา ชุดเล็กนี่ก็มีพระเจ้าห้าพระองค์เนาะ เป๋นแท่น สวยงามศรัทธา ชุดละ 1,000 บาท ถ้าศรัทธาจะถามว่าเปิ้นเอาไว้อะหยัง เปิ้นเอาตานถวายนะศรัทธา ถวายตานชุดใหญ่ตะกี้นี้ ถวายแด่พระมหาเถระ เจ้าคุณพระมหาเถระชั้นผู้ใหญ่ สมเด็จ รองสมเด็จ ตลอดเถิงเจ้าคณะจังหวัด ตี้ได้กราบนิมนต์เปิ้นมาร่วมงานพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่ 100 ชุด ชุดไทยทานชุดเล็ก 160 ชุด ชุดละ 1,000 บาท ผ้าไตร 260 ชุด ชุดละ 100 บาท หรือว่า เล่มละ 100 บาท เล่มละ 300 บาทศรัทธา เล่มละ 300 บาท อันนี้ก็เป๋นรายก๋านตี้ ถ้าศรัทธาญาติโยมจะร่วมบุญร่วมกุศลก็สามารถร่วมบุญได้ โดยก๋านไปติดต่อประสานตี้วัดพระเจดีย์ซาวหลังเนาะ ต้านพระครูไพโรจน์ พัฒนโสภิต วัดพระเจดีย์ซาวหลัง เบอร์โทรศัพท์ของต้าน 098 286 4642 098 286 4642 เนาะ ศรัทธาญาติโยม ถ้าประสานงานอู้จ๋ากับเปิ้นแล้วนะ จะร่วมปู๋จา ร่วมเป๋นเจ้าภาพชุดใดก็สุดแท้แต่ศรัทธาญาติโยมเนาะ อันนี้ขออนุญาตแจ้งหื้อศรัทธาญาติโยมได้ทราบ ส่วนงานของวิทยาลัยสงฆ์นครลำปางในวันตี้ 7 ตี้ 8 นี้ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก็มีหลายต้านหลายคนเนาะ ฝากฮ้ายฝากฮอมผ่านมาตางอาตมาภาพ บ่ว่า โดยเฉพาะเรื่องของก๋วยเตี๋ยว อันนี้ก็คือเป๋นเจ้าภาพร่วมกั๋นกับอาตมาเนาะ ต๋อนนี้เป๋นเจ้าภาพก๋วยเตี๋ยวสองตี้ตวยกั๋น ตี้ มจร วิทยาลัยสงฆ์นครลำปางตี้นึ่ง แล้วก็อีกตี้นึ่งก็คือตี้วัดพระเจดีย์ซาวหลัง วัดพระเจดีย์ซาวหลังนี้ตะกี้ไปอู้จ๋ากับต้านพระครูไพโรจน์ ต้านอาจ๋ารย์พระครูก็ว่า ต้านอาจ๋ารย์มาหาวันตี้ 16 นั้นคนเอามานักอยู่ คนเอามานักอยู่ เอามาวันตี้ 15 บ่ เอ๊ะนะ โฮงตานก็เลยกึ๊ดว่า ถ้าเปิ้นขอเป๋นวันตี้ 15 ก็จะเปลี่ยนเวลาจากวันตี้ 16 มาเป๋นวันตี้ 15 เนาะ โยมน้องติ๊กถ้าฟังอยู่เนาะ เจ้าของก๋วยเตี๋ยวก้าไก่ บ้านโทกหัวจ๊าง จะขยับวันขึ้นมาเป๋นวันตี้ 15 เพราะวันตี้ 15 นี้คนนัก คนนักแล้วก็ต้องก๋านว่ากว่าโฮงตานจะบ่เพียงพอเนาะ เป๋นวันดา ส่วนวันตี้ 16 นี้ โฮงตานมีหลายเจ้าตี้จะมาร่วม เฉพาะก๋วยเตี๋ยวมีอยู่สามเจ้าว่าอย่างอั้น แต่วันตี้ 15 มีอยู่เจ้าเดียว ก็เลยว่าถ้าอย่างอั้นก็จะเอามาวันตี้ 15 เนาะ สลับวันมา ส่วนตี้วิทยาลัยสงฆ์นครลำปางก็เป๋นวันตี้ 8 เนาะ ตี้อาตมาภาพจะเอาก๋วยเตี๋ยวไป ต้านอื่นๆ ใผจะร่วมบุญร่วมกุศลเป๋นเจ้าภาพโฮงตานอะหยัง จะเอาโฮงตานหยังไป เป๋นข้าวห่อก๊า เป๋นขนมจีนก๊า เป๋นอะหยังก็ยินดีเนาะ แจ้งมาได้ อาตมาก็จะแจ้งไปตางวิทยาลัยสงฆ์ หรือว่าแจ้งไปตี้วิทยาลัยสงฆ์โดยตรงก็ได้ เพราะเปิ้นมีสปอตของสถานีทุกต้นชั่วโมง ศรัทธาฟังสปอตของสถานีก็จดเอาไว้เนาะ โทรไปหาเจ้าหน้าตี้ของวิทยาลัยสงฆ์นครลำปางได้ พรุ่งนี้แม่บ่ติดต๋ามรายก๋านเน่อเจ้า แม่จะไปสวดมนต์ตัน โอ้ อันนี้แจ้งมาว่าบ่ได้ฟังธรรมว่ะ โยมแม่ โยมแม่ย่าเล็ก ปาวลี อินสุวรรณ ได้ร่วมทำบุญมา 600 บาทนะ ในงานของวิทยาลัยสงฆ์นครลำปาง สาธุเน่อโยมแม่เน่อ ตึงอาหาร ตึงผ้าตี้ ตึงตั้งธรรมเนาะ โยมแม่เล็ก ปาวลี อินสุวรรณ แล้วก็มีโยมแม่จันทร์ ปางิ้ว ตะกี้แจ้งมาว่าแม่โอนตังไป 600 บาท ถวายต้านสาธิต 100 บาท ทำบุญสร้างเมรุกับตุ๊ลูก 300 บาท ตี้เหลือเป๋นค่าน้ำมันรถ ตี้เหลืออาตมาจะเอาไปเป๋นโฮงตานเน่อโยมแม่ ไปเป๋นโฮงตานร่วมกับโฮงตานก๋วยเตี๋ยวของอาตมาเนาะ โฮงทานก๋วยเตี๋ยวเนาะ ก็มีบางท่านยังบ่ได้จดจื้อกำเตื้อก็มี ตี้จดไปแล้วมีป้อสมชาย แม่แสงล่า 100 บาท ครอบครัวขจร แม่ขจรสารภี 200 บาท ครอบครัวสุชาติ 200 บาท แล้วก็แม่บุญไร พงษ์พิงค์ 100 บาท จากอำเภอป๊าว แม่กาบแก้ว ศรีอินทร์แก้ว 200 บาท แม่แก้ว สิงห์แก้ว 200 บาท สมคิด แม่สมคิด ราชบุรุษ 100 บาท แม่ชื่น กันทตัน 200 บาท แม่สุแก้ว สอนศรีนุสรณ์ 100 บาท แม่เพ็ญ ณ ละปูน 100 บาท แม่นางคำอาย เวียงป่าเปา 100 บาท แม่บานเย็น จันทวงศ์ นี้ปู๋จาธรรมปี่ฉลู 100 บาท แม่ศรีสุรินทวงศ์ ร่วมบุญก๋วยเตี๋ยว 100 บาท แม่เรือนคำ คำตาเทพ 100 บาท แม่อำพร บุญหมื่น 100 บาทเนาะ แม่เรือนคำนี่หลายรายก๋าน เปิ้นฮอมมา 200 นะ ฮอมผ้าติดโดยกั๋นอย่างฮู้ อันนี้ก็เป๋นงานก๋านตี้จะเกิดขึ้นเร็วๆ นี้ศรัทธา วันนี้ก็เอาบุญเอาตานมาฝากมาแบ่งมาปั๋น อันเป๋นสาระเหมือนกั๋นของชีวิตเฮา ชีวิตของชาวพุทธนะ ศรัทธาญาติโยม พระพุทธองค์ได้แสดงธรรมอนุปุพพีกถาก็พรรณนาทานมาเป๋นเรื่องแรก เพราะเริ่มจากทานจะทำหื้อคนเฮานี้ขัดเกลาตั๋วเองได้ง่าย เมื่อหื้อตานแล้ว คนตี้หื้อทานย่อมจะมีจิตใจ๋ตี้เบิกบาน มีจิตใจ๋ตี้งดงาม มีจิตใจ๋ตี้เสียสละ ขจัดความตระหนี่ถี่เหนียวของต๋นตั๋วไปได้นะ ก็เลยหื้อตาน เมื่อหื้อตานก็ย่อมจะฮักษาศีลได้ดีเนาะ เจริญปอนแม่บานเย็น จันทวงศ์ เจ้า อี่แม่ 200 บาทจ้ะลูก แม่บานเย็น จันทวงศ์ ก๋วยเตี๋ยวกะ ใจ้ ตี้ว่าปี่ฉลูนะลูก อ๋อ แม่บานเย็น จันทวงศ์ จันทำปี่ฉลู 200 เนาะ เจ้า 200 บาทลูก แม่จะไปหื้อตี้วันตี้ 8 นั่นเน่อ เจ้า สาธุแม่ เออ ดีแล้ว ฟังตวยตรวจสอบ ฟังตวยตรวจสอบไปตวยดีมากๆ เออ ถ้าอันใดผิดก็บอกเน่อ แม่ซิม มุนีแก้ว คืนก่อนก็ฝาก โทรมา แม่ซิม มุนีแก้ว ก็บอกว่าฮอมก๋วยเตี๋ยวตวยเน่อตุ๊ลูกเน่อ 100 บาท อี้ละ เออ แม่บานเย็น จันทวงศ์ วางไปแล้วบ่ใจ้กะ เจริญปอนอี่แม่ เฮ้อ แล้วละเนาะ เออ อันนี้เปิ้นถ้าค้างไว้ศรัทธา เออ เปิ้นบ่ฮับอยู่ อ้าว ศรัทธา โอ้ มาสายใหม่ อ้าว หลุดไปเหียแล้ว 3340 โทรมาแหมใหม่เน่อ กาว่าโทรผิด ถ้าโทรถูกโทรมาแหมใหม่ 3340 เจริญพร เจ้า ไหว้สาเจ้าท่านอาจ๋ารย์ เจ้าแม่ แม่ประพิน นอแก้วน่ะเนี่ย โอ้ ปี้น้องบ้านจูด แต่ว่ากะโทรไว้บ่ตันเปิ้น โอ้ แม่ประพิน เจ้า นอแก้ว อะหยังเปลี่ยนเบอร์โทรมานี่ เออ เบอร์เก่าน่ะเจ้า กะ 334 เนี่ยนะ เจ้า เจ้า อ๋อ เบอร์เก่าน่ะ กะ แม่อยากฮอมก๋วยเตี๋ยว 200 ก๋วยเตี๋ยว 200 เออ แล้วกะอันปี๋เกิดของป้อเปิ้นเกิดปี๋ก็ปี๋งัวเนี่ย ฉลู ฉลู เออ เนาะ เต้าใด แล้วปี๋นี้ปี๋หยังก็ว่าหมูใหญ่เนาะ บ่ฮู้นะแม่ ฮะ ปี๋นี้ปี๋หยัง เดี๋ยวผ่อก่อนเน่อ เออ ปี๋นี้ แม่ ปี๋ เกิดปี๋เนี่ยน่ะ ฮะ ปี๋เดียวนี่กะ ปี๋แล้วมันเป๋นปี๋กระต่ายน่ะ ปี๋กระต่ายน่ะ ปี๋นี้ปี๋หมูใหญ่ เออ ละ เจ้า เออ เออ อันก็แม่นกะ เจ้า โอ้ ตุ๊เจ้าจะได้บ่ฮู้เป๋นปี๋หยังนี่ บ่ฮู้เลย ปี๋ละร้อย อ่ะ ปี๋ละร้อย 200 เจ้า ฉลู 100 กระต่าย 100 เนาะ เออ ถ้าว่าแม่บ่ได้ไปน่ะ แม่ก็โอนไปหื้อเน่อ เจ้า โยมแม่ ใค่หื้อไป ใค่หื้อมา เจ้า เน่อ มาเอาบุญมาฟังตวยกั๋น ได้ไปบ่ฮู้ มา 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 ว่าบ่ได้น่ะ มา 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 เวลาเถิงปี๋มันกะ เออ เจ้า เจ้า สบาย เออ เออ เนี่ย ตั้งใจ๋ไว้เนาะ เออ เจ้า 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 สาธุเน่อแม่เน่อ อนุโมทนาบุญ เจ้า อี่แม่ เจ้า เจ้า ไหว้สาเน่อเจ้า สาธุเจ้า เจ้า อ๋อ แม่เรือนคำ คำตาเทพ โทรมาแหมใหม่โยมแม่ ตะกี้มันหลุดไป แม่เรือนคำ คำตาเทพ โอ้ แม่ลูน เตยา หาดปูด้าย เจริญปอนแม่ลูน เจ้า ไหว้สาเจ้าพระอาจ๋ารย์เจ้า เจ้า จ้า จ้า จะฮอมไป ฮอมไปจะใด ไปไว้ ส่งไปตางใดเจ้า หื้อละอ่อนเขาโอนมา อี่แม่จะ แม่มีเบอร์ของเฮาแล้วยัง อี่แม่จะฮอมเรื่องหยังพ่อง โอนเดี๋ยวคนเดียวนั่นแหละ เจ้า ได้ ได้ อี่แม่จะฮอมเรื่องหยังพ่อง อี่แม่แจ้งมา แม่จะฮอมบุญตวยพระอาจ๋ารย์นะ ก๋วยเตี๋ยวเนาะ เจ้า โรงทานก๋วยเตี๋ยว อี่แม่ แม่ลุนเตยา เจ้า แม่ฮอมก๋วยเตี๋ยวเต้าใด ฮอม 100 เจ้า 100 บาท สาธุ อี่แม่ เกิดมาทุกภพทุกชาติ ขอหื้อแม่ได้กิ๋นก๋วยเตี๋ยวตลอด สาธุเน่อแม่ เจ้า อาจ๋ารย์เจ้า ข้าวน้ำโภชนาอาหารบริบูรณ์ กิ๋นก้าก๋วยเตี๋ยว อี่แม่ไปไหวหยังเนาะ เจริญปอน แม่บัวเย็นจันทบ ขอบคุณสำหรับแก๋งผักกาด ฮอมตี้วัดเจดีย์ซาวนะ นี่แม่ 200 เน่อ ฮอมหยังเจดีย์ซาว เดี๋ยวก่อน เจดีย์ซาว แม่เอาทั่วไปเนาะ 200 เนาะ เออ เจ้า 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 โอ้ ได้ ได้ เออ 200 แม่บัวเย็น เอานั่นนี่แม่ สังเค็ดนะ ฮะ สังเค็ดชุดละ 5,000 ตะกี้นะ ถ้ามันถูกหวยยังแค้นกะ เออ อันชุดละหมื่น เดี๋ยวเฮาฮอมแล้ว 5,000 อี่แม่ก็ฮอมเต้าเฮาหั้นกะ แต่เฮาก็ 200 อะ 200 เจ้า โอเค ได้บุญตวยกั๋นเน่อ สังเค็ดชุดใหญ่งามๆ สาธุ บุญฮักษา ขอแม่อยู่ดีมีสุข อายุมั่นขวัญยืน เจริญปอน แม่เรือนคำ คำตาเทพ แม่เรือนคำนี่ฮอมไปวัดเจดีย์ซาว 300 เนาะ เดี๋ยวก่อน อัน บ่าเดี่ยวนี้ลูกสาวอันโอนไปก้าก๋วยเตี๋ยว มจร 200 นะเจ้า อ๋อ เขียนแหมใหม่ ตะกี้เขียนร้อยเดียวอะ 200 แล้วไปโทรไปถามว่าส่งไปเต้าใด อ่ะ ส่งไป 200 โอ้ นะ สาธุ 200 ได้หกถ้วยนั่นแหละ ถ้วยได้ เพราะสาม ชาตินี้แม่บ่ชอบกิ๋นก๋วยเตี๋ยวนะ ชาติหน้าจะได้กิ๋นก๋วยเตี๋ยว เออ กิ๋นตี้บ่มักเลย เออ เจ้า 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 เออ แล้วก็อันนั้นจะ อันลูกจะส่งไปหื้อวันพูกเน่อ เจ้า ได้อี่แม่ เจ้า อี่อันกัณฑ์เทศน์นะ กัณฑ์เทศน์ อี่สลูนะ อ๋อ เจ้า ได้ ได้ เจ้า แล้วก็อันนั้นสามดวงเนาะ เจ้า สามดวง เป๋น 500 เจ้า แล้วบ่าเดี่ยวนี้จากวัดเจดีย์ซาวนี่ 300 กะ เจ้า แม่ก็ฮอมบ่ฮู้เป๋นก้าหยังน่ะ อ๋อ เจ้า 300 นี่เอาเป๋นสังเค็ดตวยเฮาบ่ สังเค็ดตี้เฮาเอาตะกี้เนี่ย มันชุดละหมื่น เฮาออกไป 5,000 อี่แม่อยู่ในเฮาหั้นบ่ เพราะว่า เอาเปาะตวย เอาเปาะของต้านนั่นเนาะ เออ ดีแล้ว ได้เป๋นเจ้าภาพตวยกั๋น เจ้า แล้วก็จะไปลืมทำนะ เออ ลืม เขียนไว้แล้วหมดแล้วนี่ มีก้าจื้อแม่เรือนคำ แล้วอันนั้น 200 เน่อ ก้าก๋วยเตี๋ยวเน่อ เจ้า โยมแม่ เจ้า สามเตื้อแล้ว ปี๋หน้าได้มักก๋วยเตี๋ยวอะ เออ จาติหน้าก็กิ๋นก๋วยเตี๋ยวอย่างเดียวเต๊อะกำนี้ แม่กะ ลูกสาวกิ๋นตึงวัน ก็ได้ลูกสาวนั่นนะ โอ้ เปิ้นมัก บางคนมักเต๊อะนะ เออ มักกิ๋นตึงวันก็ได้อะ เออ นั่นน่ะ เปิ้นมัก มาสักวันน่ะ ซื้อไปแค่ 3 กิโล 3 กิโลนะ โอ้ เจ้า เจ้า ดีแล้ว ดีแล้ว เออ เจ้า คนขายก๋วยเตี๋ยวก็ชื่นใจ๋แล้ว ได้ขายดี อ่า จ้ะ มักแค่แม่จึงหันก็จึงเบื่อแล้ว เออ น่ะ จาติหน้า กิ๋นจึงบ่กิ๋น จาติหน้าเบื่อ จาติหน้าเบื่อ อ่า จ้ะ เอาจาตินี้หื้อป๊นก่อนเนาะ จาติหน้าค่อยว่ากั๋นเนาะ เออ เจ้า สาธุ เจ้า สาธุเจ้า บุญฮักษา สาธุเจ้า โยมแม่ เจ้า ขอบคุณโยมแม่เจ้า เจ้า เออ โยมแม่เปิ้นฮอมก๋วยเตี๋ยวกั๋นมา โอ้ วันนี้ปี้น้องเจียงใหม่ดับปิ้งเฮาเฮ้ย เจียงใหม่ไปตางใดเหียหมดล่ะ ฮะ รายงานตั๋วเจียงใหม่ เจริญปอนแม่จันดี เจ้า แม่ขอเป๋นเจ้าภาพเป๋นคนนึ่ง เออ เจ้าภาพ 200 เจ้าภาพหยัง เจ้าภาพจีวรจันทร์น่ะ สังเค็ดตะกี้นะ เจ้า เจดีย์ซาว สังเค็ดตะกี้ 200 สาธุ สาธุ แม่จันดี เท้ามณี เท้ามณี เจ้า 200 สาธุเน่อแม่เน่อ อนุโมทนาบุญตวย เจ้า เจ้า สาธุเจ้าแม่ แม่ลุนเตยา ว่าอย่างใด มันจบเตียกา เจ้า โอนไปแล้วพระอาจ๋ารย์เจ้า ปะโธ่ โอนเร็วจ้ะ ฮะ ระวังคอลเซ็นเตอร์นะ โอนเร็วนะ โอน โอนทำไมกำ โอนจะได้แม่ โอนตี้ยังน้อง โอนไปตี้ดินเนี่ยกะ สาธุเน่อ เจ้า อ้าว แม่ลุนเตยา โอนเร็ว ระวังคอลเซ็นเตอร์ เจริญปอนแม่บัวลอยสายเขียว เจ้า แหม บัวลอยหยังก่อ เออ หยัง ชัยสวัสดิ์ โอ้ นึกสายเกี่ยว เออ โอ้ ปี้น้องเวียงป่าเป้า ปุ้นแม่สวยปุ้นนี่ โอ้ ล่ะ เจ้า ได้ยินเสียงว่า มีสังเขปสังตานนั่นก่ะ อ๋อ สังเขป ไปบริจาคสัก 100 อีก โอ้ ได้ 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 เอารถไปเฮานี่ เจ้า แม่บัวลอย เจ้า เอารวมเกิน รวมเกินขันเนาะ เจ้า ลูกเขย เจ้า เจ้า เออ หน้าก็เป๋นแม่เป๋นลูกกั๋นเน่อ แน่นอน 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 เจ้า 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 หอมมือ 100 เน่อ สาธุ เจ้า เจ้า อ้าว เจ้า จดเรียบร้อย เจ้า อนุโมทนาบุญกับแม่บัวลอยชัยสวรรค์ เจริญปอน โอ้ ถามหาเจียงใหม่มาแล้วลูก เจ้า เจ้า ตะกี้เสียงมันหายไปกำนึ่งอะเจ้า โอ้ล่ะ เออ หายไปไหนอะ หึ โอ้ มันหายไปบักกำเดียวว่าจะหลายกำ โอ้ กา บ่าเดี่ยวนี้มาแล้วกา มาแล้ว มาแล้ว โอ้ เจ้า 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 โยมแม่ เจ้า เจ้า สาธุเน่อ เจ้า สาธุ เจ้า ร่วมบุญอนุโมทนาบุญตวยกู้อย่างเน่อ เจ้า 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 กราบไหว้สา สาธุ สาธุ เจ้าเน่อ เจ้า ดูแลสุขภาพพร้อม โอ้ เจ้า ได้อยู่ได้หยังอะ เจ้า แม่ผ่อไลฟ์สดนะนะ โอ้ เจ้า กราบไหว้สา สาธุ สาธุเน่อเจ้าเน่อ เจ้า สาธุ อ้าว แม่เพ็ญนะ ลำพูน มาเลยแม่เพ็ญ เจ้า แม่เพ็ญฮับแล้ว สารเจ้าพระอาจารย์ เจ้าแม่ สารเจ้า ฮอม ฮอมอะหยังนะ สังตี้พระอาจารย์ฮับอะ สังเขปนะ เออ สังเขปชุดใหญ่ แม่เพ็ญ 200 นะเจ้า โอ้ แล้วก็ก๋วยเตี๋ยว 100 ยังบ่ได้โอนเลยเน่อ เจ้า นี่แปะนี่ โห ยังบ่เถิงงานเลยนี่ ก็ต่อ เถิงงานจะโอน เออ เจ้า เจ้า อีแม่สบายดีเนาะ สบายดีเจ้า ขอบคุณ ขอบคุณ เจ้า สาธุเจ้า โยมแม่เพ็ญนะ ลำพูน โอ้ แม่ย่ามาแล้ว แม่เกสรชัยวุฒิ การกนก เชียงใหม่ แม่ฮอม แม่ฮอมสั่งหั้น 200 เน่อ แม่ฮอมสังเขปตวยตุ๊ลูกหล้า เจ้า ก๋วยเตี๋ยวหม้อฮอมเตื้อ เจ้า อีแม่ ขี้คร้านกิ๋นก๋วยเตี๋ยว ก๋วยเตี๋ยวฮอมหลายงานละ บ่อยากกิ๋นก๋วยเตี๋ยวแหมเมาะ แล้วเปิ้นหื้อโอนไปเถิงวันไหนเนี่ย อันนี้ก็เปิ้นกะ อีแม่ มันเถิงวันตี้ เดี๋ยวนี้เฮาฮอมไปแล้ว อีแม่ฮอมมาตวยเฮาเนี่ยกะ วันตี้ แม่จะโอนไปอีกเหรอ ก็แม่โอนมากะ โอนมาวันใดก็ได้ ก็ต้องรอ ต้องหาคนโอนหื้อก่อน เจ้า ได้ก็ได้ บ่ต้องหีบ จดจื้อไว้แล้วละ โทรศัพท์แม่มันเป๋นรุ่นพระเจ้าเหาล่ะ โอ้ พระเจ้าเหาล่ะ นุ่งเตียวหูหลุดอีกแล้วเขาว่ะ สาธุไหนแม่นะ เจ้า 200 เน่อ สาธุเจ้า แม่เกสรชัยวุฒินะ 200 บาทเนาะ ฮอมสังเขปตวยกั๋น แม่จันทร์ฟอง มโนวัง ปี้น้องบ้านแลง เจ้า วันนั้นไปก่อ ปอยพระธาตุส้มป่อยน่ะ ไปบ่ตันเจ้า โอ้ มีกับโยมเดือนกับโยมจันทิพย์ก็ไปอะ โอ้ ไปน่ะ เปิ้นว่ากั๋นทึดๆ นะ เจ้า เออ มันไปก็ไป อ๋อ พอดี เจ้ามีงานขาวดำลูก อ๋อ ล่ะ เออ มีงานขาวดำตี้อันหยังก่อ วัด วัดป่าฮวกค่ะ อ๋อ วันตี้ วันงานขาวดำเจดีย์ซาวไปลืมมานะ ก็ว่าไปอยู่เจ้า จวนกั๋นแล้ว เออ งานใหญ่ของจังหวัดเนาะ มาฮ่วมบุญ มาเอาบุญตวยกั๋น เล็กๆ น้อยๆ ก็ได้บุญใหญ่หลวงอีแม่ เจ้า เจ้า อันเจ้าขอฮอมอันก๋วยเตี๋ยวกับไก่ทันด้วย นั่นแหละแหละ มักก๋วยเตี๋ยวกั๋นนี่ ฮะ เออ เนาะ ฮอมหื้อเปิ้นได้กิ๋นกั๋นเนาะแม่เนาะ เอาแล้วก็อัน แม่จันทร์ฟอง มโนวัง แล้วก็ป้าโยมเพ็ญศรี อินดาพันธ์ 100 มโนวัง เพ็ญศรีล่ะ เจ้า จินดาพันธ์ ปินตาพันธ์ก็แม่ จิน เจ้า จินดา พันธ์ อ๋อ จินดาพันธ์ เจ้า 100 เนาะ สองคนเนาะแม่เนาะ เจ้า สองคน แล้วก็อันเบอร์บัญชีต้านน่ะ หายไปไหนหมด เออ อันจดหมายเร็วตันก่อ อ๋อ เดี๋ยวเฮาโทรกลับดีกว่าอีแม่ เนาะ เจ้า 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 สาธุเจ้า เจริญปอนอีแม่ แม่สุขคำปาแล้ว นมัสการเจ้า อ๋อ อีละเจ้า พระอาจารย์ ของแม่สาย ป้อสาย เจ้า เปิ้นฮ หอม ก้าน้ำก้าไฟ 100 เจ้า แม่สาย แล้วก็ เจ้า เจ้า แล้วก็ปู๋จาธรรม ปี๋เกิดปี๋กระต่าย 100 เจ้า นั่นละ เดี๋ยวก่อนเน่อ วันพูกจะไปบิณฑบาตบ้านหัวฝายกับบ้านป่าแล้วเน่อ แล้วพระอาจ๋ารย์ กาดเมฆ จะมาบ้าน กาดเมฆ วันพูกก็ไป เจ้า ไปบิณฑบาตหั้นอยู่ เจ้า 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 แม่สายป้อสายเนาะ เจ้า แม่สายป้อสาย อันนี้ฮอมหยังตุ๊ปี้นี่ ก๋วยเตี๋ยวกะ ฮอมก้าน้ำก้าไฟ 100 อ๋อ แม่สายป้อสาย ปี๋กระต่าย 100 สายป้อสาย แล้วก็ฮอมก๋วยเตี๋ยว 100 ค่าน้ำ น้ำไฟ เจ้า 100 ก๋วยเตี๋ยว 100 เจ้า แล้วก็ทำปี๋เกิดปี๋กระต่าย 100 เจ้า ปี๋เกิด 100 ปี๋เถาะเนาะ เจ้า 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 แล้วก็ของอี่แม่นี่ ก้าน้ำก้าไฟ 100 ก๋วยเตี๋ยว 100 แม่สุข ก้าน้ำก้าไฟ 100 ก๋วยเตี๋ยว 100 แล้วก็ของเปิ้นปู๋จาธรรมปี๋กุน 100 น้องก้อยล่ะ เออ ของแม่กะ ของแม่ เจ้า แล้วของน้องนี่ปี๋เสือเจ้า กุน 100 น้องปี๋เสือ เจ้า แล้วก็ของสังเวียนปี้แมวนี่เปิ้น หยังก็เจ้ากรรมนายเวร 100 เจ้า เปิ้นตานหาเจ้ากรรมนายเวร จำเนียนอีกกะ จื้อหยัง สังเวียน อ๋อ แมว สังเวียน เจ้า อ๋อ สังเวียนล่ะ เจ้า เดี๋ยวเฮาจะใส่ซองแล้วรวบรวมหื้อพระอาจ๋ารย์นะเจ้า อ๋อ เจ้าละ สังเวียนนามสกุลหยังละ จันทร์วงศ์เจ้า จันทร์วงศ์ ปี๋หยังก็ เปิ้นตานไปหาเจ้ากรรมนายเวรนะเจ้า เปิ้นเกิดปี๋หยัง อ๋อ เปิ้นตานนี่นะ ตานธรรมไปหื้อเจ้ากรรมนายเวรเนาะ เจ้า โอเค เจ้า 100 นะ เจ้า เจ้า สาธุ เจ้า สาธุ สาธุ อีหละ เจ้า จ้า บุญรักษาเน่อ เจ้า สาธุค่ะ เออ แล้วแม่จะแก๋งหยังก็ ขี้หูดหื้อเจ้า ตุ๊เจ้ามักกะ มัก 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 เออ ถ้าใส่เต็งมดส้มซ้ำล้ำ ขี้หูดนะ เออ ถ้า เออ เขาใส่เต็งมดส้มก่อนล้ำเนาะ เต็งแมงมัน เต็งมดส้ม กู้มันน่ะ เออ เต็งแมงมันว่าก็ว่า แต่มันมีแมงมันน่ะ เออ มีกำใส่ เต็งมดส้มแต่บ่ใส่ ไปใส่ ไปเซาะซื้อป๋าแห้ง อยากมีใส่ เออ ล้ำ ใส่ขี้หมูเนี่ยเนาะ ถ้าอี่แม่เนี่ย กิ๋นก็ ฮะ กิ๋นก่ะ ถ้าอี่แม่เนี่ยล้ำหมดละ เออ เออ ก็ต๋ามใจ๋ เดี๋ยวไปขอขวางต๋ามใจ๋ ต๋ามแล้ว สาธุ สาธุแม่ เจ้า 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 สาธุ เจ้า เจริญปอน แม่นวลยอดคำปัน เจ้า ไหว้สาเจ้า จ้าแม่ แม่ยังบ่ได้ไปโอนตังค์ เจ้าไปเซาะโอนแล้ว โอ้ ไปอยู่กั๋นเจ้า เออ มันเป๋นหยัง จะฟั่งมันหยัง แล้วมาจะฮอมนั่นตวยแหม 100 เน่อ อันหยัง สังเขตกะ เจ้า เจ้า เออ สังเขต 100 เจ้า จดก่อน แต่ก๋วยเตี๋ยวแล้วแม่โอนไปหื้อแล้วแล้วนะ เจ้า โยมแม่ เจ้า แม่โอนไปแล้วนะ แม่ 200 นะ เจ้าแม่ แล้วเดี๋ยวนี้จะโอนไปแหม 300 ตึงปู๋จาธรรมนั่นเน่อ เจ้า อี่แม่ แม่นวลยอดคำปัน เจ้า แล้วก็วันพูกแม่ลองไปเซาะโอนพร้อมกั๋นก่อนเนาะ อี่แม่ฮอมสังเขตเต้าใดก็ตะกี้ 100 กะ 100 อ๋อ 100 เจ้า สาธุเจ้า เจ้า แล้วก็วันพูกนะ พูกแม่ไปเซาะโอนพร้อมกั๋นเนาะ เจ้า ได้เจ้าแม่ เจ้า บ่เข้าไปบ้านซกกั๋นเจ้า เออ เออ มันเป๋นหยัง เป๋นหยัง ต้องฟั่งเน่อ สาธุเจ้า แปะไว้หั้นก่อน สาธุเจ้า แล้วก็บ่เคยเว้านะ เออ เจ้า แน่นอน เดี๋ยวขออนุญาตฮับสายขวงเปาก่อนแม่เจ้า เจ้า เจ้า เจริญปอนแม่ โยมแม่ แม่ละอ่อนอุ่นใจ อ้าว ไหว้สาธุลูก เจ้าแม่ อัน ฮอมอันนั้นหื้อแม่ตวยเน่อ หยังแม่ แม่บ่ได้โทรไปหามัน วิทยุอี่แม่ลูก เออ เจ้า แม่ฮอมหยังก็ ฮอมสังหั้นตวย เออ สังเขตนะ เออ แม่ละอ่อน 100 เนาะ แล้วก็ฮอมตี้เปิ้นอันน่ะ โฮงทานก๋วยเตี๋ยว เจ้า แม่แหม 100 นะ เออ ได้ ได้ 100 ก๋วยเตี๋ยว 100 เนาะ เจ้า แม่จะโอนขึ้นมาหื้อเน่อ เจ้า ได้แม่ โอนมันบ่ได้เป๋นไข้หวัดอยู่ เจ้า ได้ ได้ เจ้า เจ้า เจริญปอนย่า ฮัลโหลย่า อัน เปิ้นอันตังอย่างกับตี้อันสารกลางนี่แหละ อันสันนั่นน่ะ อ๋อ เจ้า เจ้า ใช่ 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 เนี่ย แม่หิ้วครัวไปใส่ เออ ดีก่ะ ดีก่ะ เบาะเลย ไปมาม่าของเก่า จานเก่าหมด เออ ได้ ได้ เจ้า ชัด ทำงานแหละ เจ้า เขาบอกเขาเอาไปใส่ในนั้นๆ เนาะ เจ้าแม่ ฝากมา เนี่ย ก็เรียกว่ามันขอฝากไว้ โอ้ เจ้า เจ้า ดี ดี ดี